ލޯބީގެ ހަދިޔާ. ބުއްދީގެ ހަދިޔާ. އައްސަލާމު ޢަލައިކުމް. ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. އަޅުގަނޑާއެކު އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށް ދަޢުވަތު އަރުވަން. އަޅުގަނޑު މީ ނުޒްހަތު ޝަމީމް. އިންސާނުންނަށް ލިބިފަވާ އެންމެ މަތިވެރި، އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ ބުއްދީގެ ނިޢުމަތް. މި ނިޢުމަތުގެ ބޭނުން ހެޔޮގޮތުގަ ކޮށްފަވާ މީހުން ކުރި މަސައްކަތުގެ މަންފާ މިއަދު އަޅުގަނޑުމެންނަށް ކުރޭ. މާ އިހުޒަމާނުއްސުރެވެސް މިހާރުގެ ވަރޗުއަލް ރިއަލިޓީ ނޫނީ ކޮމްޕިއުޓަރުގެ އެހީގަ ތަނެއްގަ ހުރުމުގެ އިހުސާސް ކުރުވާ ކަހަލަ ޓެކްނޮލޮޖީގެ ކުލަވަރު އައީ ފެންނަމުން. އެއީ އިހުޒަމާނުގަ މީހުން ކުރަހާ އުޅުނު ބައެއް ކުރެހުންތަކުން، 19 ވަނަ ގަރުނުގެ މިއުރާލް ކުރެހުމޭ ކިޔާ ޒާތުގެ ކުރެހުން ނޫނީ ޕެނަރޮމިކް ކުރެހުމޭ ކިޔާ ކަހަލަ ކުރެހުމަކީ ބަލާލީމަ އޭގެ ތެރޭގަ އުޅެވޭ ކަހަލަ އިހުސާސެއް ކުރުވާ ކަހަލަ ކުރެހުމެއް. އެ ކުރެހުމުން މިސާލަކަށް ހަނގުރާމައިގެ މައިދާނެއް ދައްކުވައިދޭ ކަމަށް ވަންޏާ، ބަލާލާ މީހަކަށް، އެ ކުރެހުމަށް ބަލާލާ މީހަކަށް އިހުސާސް ކުރެވޭނެ މައިދާން ތެރޭގަ އެމީހަކަށް ހުރެވޭ ކަހަލަ އިހުސާސެއް. އެކަހަލަ ގޮތަކަށް ވަށައިގެން އެނބުރި ބަލާލީމަ މަންޒަރު ފެންނަ ކަހަލަ ގޮތަކަށް މިދެންނެވި ކަހަލަ ކުރެހުން ހުންނަނީ. ދެން ވަރޗުއަލް ރިއަލިޓީގެ އިހުސާސް ކުރަން ބޭނުންކުރާ ކަހަލަ ހެޑްގިއަރ ނޫނީ އައިނުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ފެނުނީ 1930 ވަނަ އަހަރު ސްޓެންލީ ޖީ ވެއިންބައުމް ޝާއިޢުކުރި ޕިގްމޭލިއަން ސްޕެކްޓަކަލްސް ކިޔާ ވާހަކަ ފޮތަކުން. އޭގެ ފަހުން މި ޚިޔާލާ ވިސްނުން ބުއްދިވެރިންގެ ސިކުނޑިތަކުގަ އެނބުރެމުން ދިޔައީ. އެކަމަކު މި ޓެކްނޮލޮޖީއަށް ވަރޗުއަލް ރިއަލިޓީގެ ނަން ލިބުނީ 1987 ވަނަ އަހަރު ޖޭރަން ލޭނިއަ އުފެއްދި ވިޝުއަލް ޕްރޮގްރާމިން ލެބްގެ ތެރެއިން. ދެން އޭގެ ފަހުން އެކިއެކި ގޭމް އުފައްދާ ކުންފުނިތަކުން ވަރޗުއަލް ރިއަލިޓީ ނޫނީ ވީއާރްކޮށް ގޭމް ކުޅެވޭނެ ގޮތްގޮތް ހޯދަން ފެށި. ދެން އޭގެ ފަހުން ސައިންސްވެރިން އެކި ތަހުލީލުތައް ހަދަން މި ޓެކްނޮލޮޖީގެ ބޭނުން ކުރަން ފެށި. މިހާރު އުޅެނީ މީގެ ބޭނުންކޮށްގެން ޓީޗަރުން ތަމްރީން ކުރަން. މުދައްރިސުންނަކީ ވަރަށް ބޮޑު ޒިންމާއެއް އަދާކުރާ ބައެއް. އެކި މިޒާޖުގެ އެތައް ކުދިންނެއް އެއްފަހަރާ ގެންގުޅެން ޖެހުމުން ގިނަ ތަކުލީފްތަކެއް ވެސް އުފުލަން ޖެހިފައިވާ ބައެއް. އެހެންކަމުން ދުނިޔޭގެ ގިނަ ހިސާބުތަކުގަ މުދައްރިސުންނަށް ތަމްރީނު ދިނުމުގެ މަސައްކަތަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ މަސައްކަތެއް. މި މަސައްކަތަކީ ވެސް ޒަމާނާ ހާލަތާ އެއްގޮތަށް ބަދަލުވެ، ތަރައްޤީވަމުން އަންނަ ކަމެއް. ޓެކްނޮލޮޖީގެ ހޯދުންތަކުގެ ތެރެއިން ވާޗުއަލް ރިއަލިޓީގެ އެހީގަ ކިޔަވައިދިނުމުގެ ދާއިރާއަށް ވެސް އިންގިލާބީ ބަދަލުތަކެއް އަންނަމުން އެބަދޭ. އެމެރިކާގެ ބަފަލޯ ޔުނިވަރސިޓީގެ ގްރެޖުއޭޓް ސްކޫލް އޮފް އެޑިއުކޭޝަނާ ނިއުރޯކޮގްނިޝަން ސައިންސް ލެބޯރެޓަރީ ގުޅިގެން ފެށި ޔޫބީ ވާޗުއަލް ރިއަލިޓީ ކްލާސްރޫމް ޕްރޮޖެކްޓްގެ ދަށުން އަސްލާ އެއްގޮތް މާހައުލެއްގަ ކިޔަވައިދިނުމުގެ ތަޖުރިބާ ހޯދޭނެ ފުރުސަތު އަލަށް މުދައްރިސަކަށްވުމަށް ކިޔަވަމުންދާ ދަރިވަރުންނާ ވަޒީފާގަ ތިބި މުދައްރިސުންނަށް ފަހިކޮށްދޭނެ. މިކަން ތަޖުރިބާކުރި ބަފަލޯ ސްޓޭޓުގެ އެންޓަޕްރައިޒް ޗާޓާ ސްކޫލުގެ ސޯޝަލް ސްޓަޑީޒް ޓީޗަރެއް ކަމަށްވާ ރެބެކާ ލޭމް ބުނާ ގޮތުން، މި ފުރުސަތު އޭނާ ކިޔަވަމުން ދިޔައިރު ލިބުނު ނަމަ، އެއީ މި ދާއިރާއަށް ނުކުތުމުގެ ކުރިން ލިބޭނެ ވަރަށް ބޮޑު ފައިދާއެއް. Normally, the classroom teacher will take control of the classroom. އާއްމު ގޮތެއްގަ މުދައްރިސަކަށްވުމަށް ކިޔަވާއިރު ތަޖުރިބާ ހޯދަން ކްލާސްރޫމަށް ދާއިރު ތިބޭނީ އެ ކްލާހަށްދާ ދަސްކުރާ މުދައްރިސާ، ކްލާހުގެ މުދައްރިސް. ދެން ވާގޮތަކީ ކްލާސް ކޮންޓްރޯލް ކުރާނީ ކްލާހުގަ ހުންނަ މުދައްރިސް. ދަސްކުރާ މުދައްރިސަށް ވަރަށް ފުރުސަތު ނުލިބޭނެ. މި ޕްރޮގްރާމްގެ އެހީގަ ކްލާސް މުދައްރިސްގެ ހުރަސްއެޅުމެއް ނެތި، އަމިއްލަ ކްލާސްރޫމް ކޮންޓްރޯލް ކުރުމުގެ ފުރުސަތު ދަސްކުރާ މުދައްރިސަށް ލިބޭ. ކްލާސްރޫމަކަށް ވަނުމުގެ ކުރިން، ކްލާސްރޫމެއްގެ އެތެރޭގަ ހިނގާނެ ކަންކަން ދަސްކުރާ މުދައްރިސުންނަށް ވަޒަންކޮށްލަން ލިބޭ. The student teacher has the full role of classroom management without the classroom teacher interfering. މިފާޑުގެ އެހެނިހެން ސޮފްޓްވެއާތަކާ މި ޕްރޮޖެކްޓާ ދެމެދު ހުރި އެންމެ ބޮޑު ތަފާތަކީ، މީގަ ހަގީގީ ކުދިންނާ އެކުދިންގެ ހަރަކާތްތައް ފެންނަކަން. މިކަމަށްޓަކާ ހަގީގީ މަންޒަރުތައް ވީޑިއޯއެއް ނެގީ، އެމެރިކާގެ ބަފަލޯ ސްޓޭޓްގަ ހުންނަ އެންޓަޕްރައިޒް ޗާޓާ ސްކޫލަށް ގޮސް، އެ ސްކޫލްގެ ގްރޭޑް 7ކާ 8ގަ ކިޔަވަމުންދާ ދަރިވަރުން ބޭނުންކޮށްގެން. މަންޒަރުތައް ނެގުމުގަ އެކި މިޒާޖުގެ ކުދިންގެ ހަރަކާތްތައް ފެނޭ. އޭގެ ތެރޭގަ ގެންގުޅެން އުނދަގޫ ބަސްނާހައޭ ބުނާ ޒާތުގެ ކުދިންގެ ހަރަކާތްތައް ވެސް ހިމަނާފައިވޭ. މީގެ ސަބަބުން ކްލާސްރޫމާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ކުދިންގެ މިޒާޖާ އުޅުން ހުންނާނެ ގޮތުގެ އަންދާޒާއެއް ކުރެވޭ. އަދި ވަގުތާ ހާލަތަށް ރިއާޔަތްކޮށް، ކުދިންގެ ހިތުގަ ނުޖެހޭނެ ގޮތަށް މައްސަލަތައް ހައްލުކުރުމުގެ ތަމްރީނު މުދައްރިސުންނަށް ލިއްބައިދޭ. އަދި ހިފިނުހުރެވިގެން އުޅޭ މިޒާޖުގެ ކުދިންނާ މުޢާމަލާތްކުރުމުގަ ކެތްތެރިކަން އިޚްތިޔާރުކުރުމާ، އެކަން އެކަށީގެންވާ ގޮތަކަށް ކުރެވޭނެ މާހައުލަކަށް މުދައްރިސުން ތައްޔާރުކޮށްދޭ. މި ޕްރޮގްރާމް ވުޖޫދަށް ގެނައުމުގަ މަސައްކަތްކުރެއްވި ނިއުރޯކޮގްނިޝަން ސައިންސް ލެބޯޓްރީގެ އެސޯސިއޭޓް ޕްރޮފެސަރ ރިޗަޑް ލޭމް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެންޓަޕްރައިޒް ޗާޓަރ ސްކޫލްގަ ކުރެވުނު ތަޖުރިބާއިން މުދައްރިސުންނަށް ކޮންމެ ދުވަހަކުވެސް ދިމާވާ ކަންކަން އިޙްސާސް ކުރެވޭ. ރިޗަޑް ލޭމްބާއެކު މި މަސައްކަތުގަ ޢަމަލީ ގޮތުން މަސައްކަތްކުރެއްވީ ޔޫބީގެ ޓީޗަރ އެޑިއުކޭޝަން އިންސްޓިޓިއުޓްގެ އެލިޒަބަތް އިޓޯޕިއޯ. I want for my UB students that are in the teacher education program to have as much experience in classrooms prior to އަޅުގަނޑު ބޭނުންވޭ ޔޫބީގަ ޓީޗަރ އެޑިއުކޭޝަން ޕްރޮގްރާމްގަ އުޅޭ ކުދިންނަށް ވަޒީފާއަށް ނުކުންނަންވާއިރަށް ވީވަރަކުން ގިނަ ތަޖްރިބާތަކެއް ހޯދައިދޭން. އެހެންވީމަ ކިޔަވައިދިނުމުގެ މާހައުލަށް ހޭނެން ޖެހޭ. ބޭނުމަކީ އެކަން ވީހާވެސް އަވަހަކަށް ފެށުން. ވާޗުއަލް ރިއަލިޓީގެ އެހީގަ އެކުދިންނަށް ކްލާސްރޫމެއްގެ މާހައުލުގަ މަސައްކަތްކޮށް، ހުނަރު ހޯދުމުގެ ފުރުސަތު ހަގީގީ ކުދިންނާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ލިއްބައިދޭ. ތަމްރީން ހޯދާ މުދައްރިސުން ކުދިންނަށް ކިޔަވައިދޭން ނުކުތުމުގެ ކުރިން، އެ ދާއިރާއަށް ކިރިޔާވެސް ލޯ ހުޅުވިފަ ހުންނަނީ އެކުގަ އުޅޭ އެއްވަރުގެ ކުދިންނަށް ކިޔަވައިދީގެން. ކޮލެޖް ނިންމާފަ އަންނަ ކުދިންނަކަށް 13 އަހަރުގެ ކުއްޖަކަށް ނޫނީ 4 އަހަރުގެ ކުއްޖަކު އުޅޭނެ ގޮތެއް އިހުސާސެއް ނުކުރެވޭނެ. އެކަމަކު، ވާޗުއަލް ރިއަލިޓީގެ އެހީގަ ކްލާސްރޫމެއްގަ މަސައްކަތްކުރުމުގެ ފުރުސަތު ލިބުމުން އަސްލު ކުދިން އުޅޭނެ ގޮތާ އަސްލު ކުދިންގެ މިޒާޖު ދެނެގަނެވޭ. އޭރުން އެ ކަންކަމަށް މުދައްރިސުން ކުރިމަތިލާނީ ހީކުރެވޭ ހީކުރުންތަކަށްވުރެ ބޮޑަށް ކަންކަން ހިނގާނެ ގޮތް އެނގިގެން ދަނެގެން. What really happens in classrooms rather than acting out how we think it might be. ދެން މި ވާހަކަތައް އަޑުއަހާފަ އަޅުގަނޑު ހިތަށް އެރީ ރާއްޖޭގަ މި ކިހާވަރަކަށް ކުރެވިދާނެ ކަމެއްބާއޭ؟ މިދެންނެވި ވާޗުއަލް ރިއަލިޓީގެ ހަގީގަތުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ކިހާވަރަކަށް ދެވިދާނެބާއޭ؟ ދެން މި ވަރަށް ޓެކްނިކަލް ވާހަކަތަކެއް ދެއްތޯ، ވަރަށް ފަންނީ ވާހަކަތަކެއް. މި އަޅުގަނޑުމެން އެކަނި މިހެން ތިބެ ވާހަކަ ދައްކާލައިގެން ފުއްދާލެވޭ ކަހަލަ ވާހަކަޔަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅެ ދިވެހިންގެ ތެރޭގަ ވެސް އެބަ ތިއްބެވިއޭ މި ޓެކްނިކަލް ދާއިރާގަ، ޚާއްޞަކޮށް އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، އައިޓީގެ ދާއިރާއިން މަތީ ތަޢުލީމް ހާސިލް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. އެހެން ބޭފުޅަކާ ބައްދަލުކޮށް މި ގެނެސްދެވުނު ވާހަކަތަކާ ގުޅޭގޮތުން އިތުރަށް މަޢުލޫމާތު ސާފުކޮށްލަމާ ހިނގާށޭ. ދެން ޚާއްޞަކޮށް އަޅުގަނޑު ބޮޑަށް ބެލީ ތަޢުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ މިކަހަލަ ޓެކްނިކަލް ބޭފުޅެއް. ބެލިއިރު އަޅުގަނޑާ ބައްދަލުވީ ވިލާ ކޮލެޖްގަ މަސައްކަތް ކުރައްވާ ޑިރެކްޓަރެއް ޑޮކްޓަރ މުޙައްމަދު ކިނާނަތު. ޑޮކްޓަރ މުޙައްމަދު ކިނާނަތަކީ އައިޓީ ދާއިރާއިން ޕީއެޗްޑީ ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މި ދާއިރާގެ ކަންތައްތަކަށް ވަރަށް ޝައުގު ހުންނަ ބޭފުޅެއް ކަމަށް އަޅުގަނޑަށް އެނގިފަވަނީ. އެހެންވެ އަޅުގަނޑު ޑޮކްޓަރ ކިނާނަތާ މިހާރު މި ބައްދަލުކޮށްލަނީ. އައްސަލާމު ޢަލައިކުމް ކިނާނަތު. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ؟ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި އަޑު އަހާފަ މި ވާހަކަތައް ފެނިގެން ހިތަށް އެރި ހަމަ މީ ކިހާވަރަކަށް ދިވެހިންގެ ތެރޭގަ ދިވެހި މުޖުތަމަޢަށް ކިހާވަރެއްގެ މުހިއްމު ކަމެއްތޯ ކުރެވިދާނެ ކަމެއްތޯ ބަލާލަން މި ކަމުގެ ތަޖުރިބާ ހުރި ބޭފުޅަކާ ވާހަކަ ދައްކާލާނަމޭ. އެހެންވީމަ ކިނާނަތާ މި ބައްދަލުކޮށްލީ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މީގަ މިހިރީ ދެން އެމެރިކާގަ މި ކަމެއް ކުރަން އުޅޭ ވާހަކައެއް. މި ބައެއްތަން މިހާރު ތަޖުރިބާތަކެއް ވެސް އެމެރިކާގެ ސްޓޭޓެއްގަ މިކަން ތަޖުރިބާކޮށް، ސްކޫލްތަކުގެ ކިޔެވުމުގެ ފެންވަރު ދެން އިތުރަށް ރަނގަޅުވެދާނެ ކަހަލަ ކުލަވަރުތަކެއް މީގަ ހުރި ވާހަކަ. ދެން މި ދިވެހި މުޖުތަމަޢަށް ކިހާވަރަކަށް ބޭނުންކުރެވިދާނެ އެއްޗެއްތޯ މި ގޮތަށް މި ޕްރޮޖެކްޓަކީ؟ އާދެ، ވާޗުއަލް ރިއަލިޓީއަކީ ހަގީގަތުގަ މި ތްރީ ޑައިމެންޝަނަލް މި ކޮމްޕިއުޓަރ ޖެނެރޭޓެޑް އެންވަޔަރަމެންޓެއް. ދެން ހަގީގަތުގަ މި 3Dކޮށް މި ފެންނަނީ ކަންތައްތައް. ދެން އެހެންވީމަ މިކަން ކުރުމަށްޓަކާ އެބަ މި ބޭނުންވޭ އިކުއިޕްމަންޓްތަކެއް. މިސާލަކަށް މި ހެޑްސެޓް ވައްތަރުގެ އިކުއިޕްމަންޓް ވެސް ބޭނުންވޭ. ދެން މީގެ ވާގޮތަކީ އަސްލު ރިއަލިސްޓިކް އިމޭޖް، އަސްލު އިމޭޖް ނޫނީ އަޑު ނޫނީ ސެންސޭޝަން އެއްޗެހި މި ކްރިއޭޓް ވަނީ. ދެން އެ ކްލާސްރޫމް މާހައުލެއްގަ ބޭނުންކުރަން ވަރަށް ރަނގަޅު އެއްޗެއްކަމަށް މި ފެންނަނީ. އޭރުން ވާނެ ގޮތަކީ އެ ކުދިންގެ މި ކިޔެވުމުގެ ޝައުގުވެރިކަން އިތުރުވޭ. ދެން މި ކޮންސެޕްޓަކީ މިހާރު ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި ކުރިއަށް ގެންދެވޭނެ ކޮންސެޕްޓަކީ އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރިއަށް އޮތްތަނުގަ ރާއްޖެއަށް ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. މިހާރު ރާއްޖެއަކީ ނިސްބަތުން ބަލާއިރުގަ މި ސަރަހައްދުގަ މި ޓެކްނޮލޮޖީ ގޮތުން ހަމަ މި އައިސީޓީ ރިސޯސްއަށް ބަލަންޏާ ހަމަ އެންމެ ކުރީގަ އޮތް ޤައުމު. މިސާލަކަށް އިންޓަނެޓް ޔޫސް ވެސް މި ރާއްޖޭގެ އެންމެ ހައިކޮށް މި ރީޖަނަށް ބަލާއިރުގަ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރުން މިހާރު މޮބައިލް ޔޫސޭޖް ވެސް ނޫނީ ނަމްބަރ އޮފް މޮބައިލް ޔޫޒާސް ވެސް އެންމެ ގިނައީ މި ރާއްޖެ. އެހެންވީމަ މިކަހަލަ ކަމެއް އެ ވާޗުއަލް ރިއަލިޓީ ކްލާސްރޫމް އެންވަޔަރަމެންޓެއްގަ ބޭނުން ކުރުމުން ވަރަށް ބައިވަރު ފައިދާތަކެއް ވޭ. އެއްކަމަކީ ކުދިންގެ ޝައުގުވެރިކަން އިތުރުވެގެން ދާނެ މިކަހަލަ ކޮންސެޕްޓެއްގަ ކުރިޔަށް ގެންދެވިއްޖިއްޔާ. ދެން އަދި އޭގެ އިތުރުން މި ވިژުއަލައިޒް ކުރެވޭނެ. އެއްޗިހިތައް އަސްލު، ހަމަ އަސްލު ފެންނަހެން ފެނިގެން ގޮސްގެން ނޫނީ 3D ސެޓަޕެއްގަ މި ކުރިޔަށް ގެންދެވޭނެ. އެހެންވެ މީ ޓްރެޑިޝަނަލް ކްލާސްރޫމް ނޫނީ މިހާރު އަޅުމެން މި އާދައިގެ ކްލާސްރޫމެއްގަ މިވަރު ރަނގަޅަށް ކުރެވޭނެތާ 3D ކޮށް ފެނުނީމަ ދެއްތޯ؟ ދެން މީގަ ބޮޑަށް މިހިރީ ދަސްކުރާ މުދައްރިސުން ތަމްރީން ކުރުމުގެ ވާހަކަތައް ދެއްތޯ؟ އާދެ، އާދެ. ދަސްކުރާ މުދައްރިސުން ތަމްރީން ކުރަން ވެސް މި މީހުން ބޭނުންކޮށްފަ މިހިރީ ހަމަ ކްލާސްރޫމެއްގެ ތެރޭގަ ވީޑިއޯ ކޮށްފަ އެ އަސްލު ކުދިންގެ އުޅުން ދެއްތޯ މީގަ ދައްކައިދީފަ ހުރީ ވެސް. އާދެ. ދެން އެގޮތަށް އަޅުގަނޑު ހިތަށް އަރަނީ ދެން މުދައްރިސުން ތަމްރީން ކުރަން އެ ކްލާސްރޫމްގެ މާހައުލަށް ދާންވާއިރަށް ކުދިން ތައްޔާރު ކުރުމުގެ ފުރުސަތު މީގަ އޮންނަ ވާހަކައެއް މީގަ މި އޮތީ. އާދެ، އާދެ. އެގޮތަށް ބަލަންޏާ ކިހިނެއްތޯ؟ މީގަ ވާގޮތަކީ މި ޓެކްނޮލޮޖީ އިންޓްރޮޑިއުސް ކުރާ ނޫނީ ޓެކްނޮލޮޖީ ތައާރަފް ކުރާއިރުގަ ފުރަތަމަ ކަމަކީ މުދައްރިސުން ނޫނީ ޓީޗަރުން އެބަޖެހޭ އަހުލުވެރިވާން. އެހެންވީމަ ފުރަތަމަ އެ ޓީޗަރ އެވެއަނަސް އެބަ ވަރަށް މުހިއްމު ނޫނީ ޓީޗަރ ނޮލެޖް އެބަ އިތުރު ކުރަން ޖެހޭ. މިހާރު ރާއްޖޭގަ ކުދިންގެ އައިޓީ އެވެއަނަސް ވަރަށް ރަނގަޅު. އެއީ އަނެއް ޓީޗަރުންނަށްވުރެ ނިސްބަތުން ބަލާއިރު އެ ވާގޮތަކީ މިހާރުގެ މި ޖެނެރޭޝަން ކުދިން ހަމަ ވަރަށް އައިޓީ ފްރެންޑްލީ ކުދިން މި އުޅެނީ. އެހެންވީމަ ހަމައެކަނި ރާއްޖޭގަ ނޫން ދުނިޔޭގެ އެހެން ތަންތާގަ ވެސް މި ޓެކްނޮލޮޖީ އިންޓްރޮޑިއުސް ކުރުމުގަ މި ރެސިސްޓެންސެއް އޮވޭ. މި ވާހަކަޔަކީ އެ ޓީޗަރ ރެސިސްޓެންސެއް އޮވޭ ކޮންމެސް ވަރަކަށް. އެ ވާގޮތަކީ ޓީޗަރުންނަށް އުނދަގޫވަނީ. ޓީޗަރުންނަށް އުނދަގޫވަނީ ޓީޗަރުން ކުދިންނަށްވުރެ ޓެކްނޮލޮޖީގަ އަހުލުވެރި ނުވެވެނީ އެހާ ބޮޑަށް. އެހެންވީމަ ޓީޗަރ އެވެއަނަސް ވަރަށް މުހިއްމު. ދެން ޓީޗަރުން މިއަށް މި ޓްރެއިން ވެގެން އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަދި އޭގެ އިތުރު މިކަހަލަ ވަރޗުއަލް ރިއަލިޓީ ކޮންސެޕްޓެއް ބޭނުންކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މި ތައުލީމުގެ ފެންވަރު ވެސް މައްޗަށް ދާނެހެން. އެ ކުދިންނަށް އަސްލު ހަގީގަތުގަ މަންޒަރުތަކާ އެއްޗެހި ހަމަ 3D ކޮށް ފެނިގެން މި ހަމަ އެކަ ރިއަލް ވޯލްޑެއްގަ އުޅޭހެން އެ ކުދިން މި ދަސްކުރަމުން ދާނެ މި އެންވަޔަރަންމަންޓް. ދެން އެހެންވީމަ މި ރާއްޖެއަށް ވަރަށް މުހިއްމު ކަމެއް. ދެން އެނގިވަޑައިގަންނަވާ ރާއްޖޭގެ މި ގުދުރަތީ ގޮތުން މި އުފެދިފަ ހުންނަ ގޮތުން ބޮޑު ބައިގަ މިއޮތީ ކަނޑު. ދެން އެހެންވީމަ ދެން މި ބައިވަރު ރަށްތަކެއް މިހިރީ. ދެން މި ވާއެއްޗަކީ މިހާރުވެސް މިހާރު މި އަޅުގަނޑު މިހާރު މި މަސައްކަތް ކުރަނީ ވިލާ ކޮލެޖްގަ. ވިލާ ކޮލެޖް އަޅުގަނޑު އެންމެ މުހިއްމު ކަމެއް މިދެނީ ޓެކްނޮލޮޖީ އިންޓްރޮޑިއުސް ކުރަން. އެއީ މި ވާއެއްޗަކީ ރަށްރަށުގަ ތިބޭ ކުދިންނަށް މި އަނެއް ތައުލީމް، މަތީ ތައުލީމް ފޯރުކޮށްދިނުމުގެ ގޮތުން. އެހެންވީމަ ވަރޗުއަލް ރިއަލިޓީ ކޮންސެޕްޓް ވެސް މި ރަށްރަށަށް ގެންދެވިއްޖެ ވަރަށް ރަނގަޅުވާނެ. ޓެކްނޮލޮޖީ މެދުވެރިކޮށް ނޫނީ ހަމަ ދުރުގަ ތިބެގެން ވެސް ހަމަ މި ވީޑިއޯ ކޮންފަރެންސެއް ނޫނީ އެގޮތަށް ސްކައިޕް ސެޝަނެއް ގޮތަށް ވެސް ހަމަ އޭތި ރަން ކުރެވޭނެ. އެހެންވީމަ އެ މި ރާއްޖެ މާހައުލު މި ގުދުރަތީ ގޮތުން މި އުފެދިފައި ގޮތުން ވަރަށް މުހިއްމު ކަމެއް މިކަހަލަ ވާހަކަ ޓެކްނޮލޮޖީ އިންޓްރޮޑިއުސް ކުރެވިއްޖެ. ދެން އެއްޗެހީގެ އަގަށް ބަލަންޏާ، މި ޚަރަދަށް ބަލަންޏާ ކިހާވަރަކަށް މިކަން ކުރެވިދާނެބާ އަޅުގަނޑުމެންނަށް؟ އާދެ، އެއީ މިހާރު މީގެ ޑިސްއެޑްވާންޓޭޖެކޭ އަޅުގަނޑު ދަންނަވަނީ. ޑިސްއެޑްވާންޓޭޖް މިދެނީ މި އިނީޝަލް ކޮސްޓް ވަރަށް ބޮޑުވާނެ. އިނގޭތޯ ބޮޑުވެދާނެ. އެ ވާގޮތަކީ އެ އެއްޗެހި ސެޓަޕް ކުރަން ނޫނީ ފުރަތަމަ އިނީޝަލީ ގަންނަން ޖެހޭ އެއްޗިހިތަކެއް އޮންނާނެ. އެހެން އެއީ އޭގެ އެއް ޑިސްއެޑްވާންޓޭޖް އިނގޭތޯ. އެހެންވީމަ އިކުއިޕްމަންޓްތަކެއް ގަނެގެން ދެއްތޯ މިކަން ކުރެވޭނީ. އެހެންވީމަ އެ އިނީޝަލް ސެޓަޕް، އިނީޝަލް ކޮސްޓް ބޮޑުވާނެ. އެހެންނަމަވެސް އެ ލޯންގް ޓާމްގަ މި އޭގެ ލިބޭ ފައިދާ ނޫނީ މުސްތަގުބަލުގެ ލިބޭ ފައިދާ އަޅުގަނޑު ދަންނަވާނެ ބޮޑުވާނެ އެ އިންވެސްޓްމަންޓް އެގޮތަށް ކުރަން ޖެހުނަސް. ހަމަ ފަށާއިރު ކިތަންމެ ބޮޑު ޚަރަދެއް ކުރަން ޖެހުނަސް އޭގެ ފައިދާ ދާއިމަށް އޮންނާނެތާ ދެއްތޯ؟ އާދެ، އެހެން ވާނެ. ދެން އޭގެ އިތުރުން ދެން އަދި މިހާރު އަޅުގަނޑުމެންގެ މި ރަށްރަށުގެ މި އާބާދީ އޮންނަ ގޮތުން މިހާރު ކޮންމެ ރަށެއްގަ މި އެހާ ޓްރޭންޑް މި ޓެކްނިކަލް ނޫނީ އައިޓީ ޓްރޭންޑް މީހުންނެއް ނެތް. ދެން އެހެންވީމަ މިހާރު މައްސަލައެއް ދިމާވެއްޖެއްޔާ އޭތި ހައްލު ކުރުމުގަ މައްސަލަތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް އެ ކަންތައްތައް ހައްލު ކުރެވޭނެ މިސާލަކަށް ރިމޯޓްލީ. ރިމޯޓްލީ މިދަނީ މިސާލަކަށް މާލޭގަ އޭގެ ޓްރޭންޑް އެކްސްޕަރޓް މީހުން ތިބެފަ. ދެން މިހާރު އެ ރަށްރަށުގަ ތިއްބަވާ މި ވާހަކަ އެހާ ޓްރޭނިން ނުލިބި ތިއްބެވި ބޭފުޅުންނަށް ވެސް އެކަ ފޯނުންނާ އެގޮތަށް އެ ކިޔާދީގެން އޭތި ހައްލު ކުރެވިދާނެ. އެކަމަކު މި ހަގީގަތުގަ މީގެ ޓެކްނިކަލް އެކްސްޕަޓީސް އެބަ ބޭނުންވޭ. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޑޮކްޓަރ ކިނާނަތުގެ ޝައުގުވެރިކަން މިކަމަށް ވަރަށް ބޮޑުކަމަށް ފާހަގަ ކުރެވެނީ. އެހެންކަމަށް ވަންޏާ މި ހަމަ ވަރަށް ރަނގަޅު ފާލެއް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ތަރައްޤީ ކުރުމުގަ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލްތައް ކިޔެވުމުގެ ދާއިރާއިން އަދި އެހެނިހެން ރޮނގު ރޮނގުން ވެސް އިތުރަށް ތަމްރީން ހޯދަން ލިބޭ ފުރުސަތުތައް މީގެ ސަބަބުން ފަހިވެދާނެ. ދެން ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އަޅުގަނޑު ހިތުން މިހާރު ޑޮކްޓަރ ކިނާނަތު ކަހަލަ ބޭފުޅުން ތިއްބަވަންޏާ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހިރަ ގިނަ ކޮލެޖްތަކުގަ ވެސް މުސްތަޤްބަލްގަ މިކަހަލަ ފުރުސަތުތައް ވަރޗުއަލް ރިއަލިޓީގެ މާހައުލުގެ ތެރެއިން ތައުލީމް ހާސިލް ކުރުމުގެ ފުރުސަތުތައް ދިވެހި ކުދިންނަށް ވެސް ވަރަށް އަވަހަށް ލިބިދާނެ ކަމުގެ އުއްމީދު އެބަ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރާ އަޅުގަނޑުގެ ދަރިންނާ ދަރިންގެ ދަރިން ވަރޗުއަލް ރިއަލިޓީގެ ދުނިޔޭގެ ތެރޭގަ ތައުލީމް ހާސިލްކޮށް ރަނގަޅު ދަރިންތަކަކަށް ރަނގަޅު ގައުމަށް ފައިދާހުރި މަސައްކަތެއް ކުރާނެ ދަރިންތަކެއް އުފެއްދިދާނެ ކަމަށް. ބުއްދީގެ ހަދިޔާ. މިކަހަލަ ކަންކަމަށް ލޯ ހުޅުވިފަ ތިބޭ އެތައް ބައެއްގެ ވިސްނުމުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް މިހާރު މިއޮތީ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިފަ. މިހާރު ހާސްވާންޖެހޭ ކަންކަން ވަރަށް މަދު. އެކަމަކު ދެން ކަންބޮޑުވާންޖެހޭ ކަންކަމާ ވެސް ދިމާވެދާނެތާ؟ އަޅެ ކޮބައިތަ މަގޭ ދަބަސް؟ ކިހިނެއް ހަދާނީ ދެން؟ އަހަރެން ނިދަން އޮތްއިރުވެސް ކޮޓަރީގަ ބުޅާ އިން. ހޭލާ ބަލާއިރު ބުޅަލެއް ޖެހުނުތާ ލަކުނުވެސް ނެތް. ދެން ކިހިނެއް ހަދާނީ؟ އަނެއްކާވެސް އެ ފޯނު ވީތަނެއް ނޭނގެ. ދުވަހަކު މަށަކަށް ލެވޭތަނެއް ނޭނގެ. ދެން ކިހިނެއް ހަދާނީ؟ ކޮބާތަ މަގޭ ތަޅުދަނޑި؟ ދެންމެ މިތާ ބާއްވާފަ މި ދިޔައީ. މިހާރު ގަޑި ޖެހެނީ އެޔޮ. ކިހިނެއް ދެން ހަދާނީ؟ ތީ އެއްގޮތަކަށް ވެސް ހާސްވާންވީ ކަމެއް ނޫން. ޓްރެކާރ ބްރާވޯގެ އެހީގަ ކޮންމެ އެއްޗެއް ކޮންމެ ތާކުން ވެސް ހޯދަންވީ. ކުޑަ ރުފިޔާ ފޮއްޗެއްހެން އޮންނަ މި ތުނި ތާކު ފެންކޮޅު އުފެއްދި ބަޔަކީ ކްރިސް ހާބަޓާ ކްރިސްޓިއަން ސްމިތް. 5 years ago, we ventured out to create a small wireless ބޭއްވޭތަން ނޭނގި ގެއްލޭ އެއްޗެއް ހޯދޭނެ މަގެއް ފެނޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ފެށީ މީގެ 5 އަހަރު ކުރިން. އެދުވަހުއްސުރެ އަޅުގަނޑުމެން ވަރުބަލިކަމެއް ނެތި މި ޓެކްނޮލޮޖީ ކޮށާ، މަށާ، އޮމާން ކުރަމުން މަސައްކަތް ކުރަމުން ދިޔައިން. މިއަދު މި ތައާރަފް ކުރަނީ ޓްރެކާރ ބްރާވޯ. ގެއްލޭ އެއްޗެހި ވީތަން ހޯދާދޭ އެންމެ ފަސޭހަ ވަސީލަތް. Tracker Bravo, the simplest way to track all your items. Tracker Bravo is a coin-sized device that easily attaches to a purse. ޓްރެކާރ ބްރާވޯއަކީ ފަސޭހަކަމާއެކު ދަބަހުގަ އަޅުވާލެވޭ ތަޅުދަނޑީގަ ލާ ފުލެއްހާ ކުޑަ، ވޮލަޓަށް ފަސޭހައިން ފައްތާލެވޭހާ ތުނި، ބައިސްކަލެއްގައިވެސް ތަތްކޮށްލެވޭހާ ފަސޭހަ، މި ނޫނަސް ގެއްލިދާނެހެން ހީވާ ކޮންމެ އެއްޗެއްގައިވެސް އަޅުވާލެވޭ ނޫނީ ތަތްކޮށްލެވޭ އެއްޗެއް. ޓްރެކާރ ބްރާވޯގެ ފޯން އެޕްލިކޭޝަން މެދުވެރިކޮށް، އެ ގެއްލުނު އެއްޗެއް އެންމެ ފަހުން ބޭއްވުނު ތަނަކާ، ތިމާ ހުރި ތަނަކާ ދެމެދުގެ ދުރުމިން އެނގޭ ގޮތަށް ސަރަހައްދުގެ ޗާޓެއް ފެންނަން އޮވޭ. ގެއްލިއްޖިޔާ ފޯނަށް ފިތާލުމުން ޓްރެކާރ ބްރާވޯއިން އެލާމް އަޑެއް އިވޭނެ. އަދި ހަނދާންނެތި ފޯނު ލެވޭ ތަން ނޭނގިއްޖިއްޔާ، ޓްރެކާރ ބްރާވޯގެ ފިތަށް ފިތާލީމަ ފޯނު ރިންގް ނިވާލާފަ އޮތަސް ރިންގު އަޑު އިވޭނެ. If you can't find your phone, press the button on the device and cause your phone to ring, even on silent mode. In case something goes missing, the app notifies our Crowd GPS އެއްޗެއް ގެއްލިއްޖިޔާ ޖީޕީއެސް ނެޓްވޯކަށް އެޕުން އަންގާނެ. އަދި ޖީޕީއެސް ތެރެއިން އެ ހޯދަން މަސައްކަތް ކުރާނެ. އެ ގެއްލުނު އެއްޗެއް މި އެޕް އަޅާފަ އޮންނަ ފޯނަކާ 100 ފޫޓަށް ކައިރިވެއްޖިޔާ، ތިމާގެ ފޯނަށް ޖީޕީއެސް އަޕްޑޭޓެއް އަންނާނެ. އަދި ގެއްލިގެން ހޯދާ އެތި އެއް ހިސާބު ޗާޓެއްގެ އެހީގަ އަންގާދޭނެ. GPS update of where your item was last seen. ގެއްލޭ އެއްޗެހި ހޯދާ މައުދަން ފޮތީގެ ޚިޔާލު އައީ، ކްރިސް ހާބަޓް އެއްދުވަހަކު މޫދަށް ގޮސް އުޅެނިކޮށް، އޭނަ ލައިގެން ހުރި ހެދުމުގެ ޖީބުން ކާރު ތަޅުދަނޑި ވެއްޓި ގެއްލުނު ހިސާބުން. ކްރިސް ބުނާގޮތުން އެންމެ ފަހުން ތަޅުދަނޑި ފެނުނީ މެޓަލް ޑިޓެކްޓަރެއް ހިފައިގެން އުޅުނު ބައެއްގެ އެހީގަ. އެދުވަހު ތަޅުދަނޑި ގެއްލި ނުފެނުނުނަމަ، ހިކިދިޔާގަ އަތިރިމަތީގަ ބޭއްވި ކާރު ދިޔަބޮޑުވެގެން ޕެސިފިކް ކަނޑުގެ ތެރެއަށް ފައިބައިގެން ދިޔައީސް. މި ހިތްދަތި ހާދިސާގެ ސަބަބުން ކްރިސްގެ ސިކުނޑީގަ ގެއްލޭ އެއްޗެހި ހޯދޭނެ ގޮތެއްގެ ވިސްނުން އެނބުރެން ފެށި. އޭނާގެ އެކުވެރި ކްރިސްޓިއަން ސްމިތަށްވެސް މިކަހަލަ ކަމަކާ ދިމާވި. ކޮލެޖްގަ އުޅުނު ދުވަސްވަރު އެއްރޭ ރަޙްމަތްތެރިންކޮޅަކާއެކު ކާން ގޮސް ބިލަށް ފައިސާ ދައްކަން ބެލިއިރު އަތަކު ވޮލެޓެއްވެސް ތަޅުދަނޑިއެއްވެސް ނެތް. ހޯދާ ހޯދާ ނުވެސް ފެނުނު. 2009 ވަނަ އަހަރު ކޮލެޖުން ގްރެޖުއޭޓް ވުމަށްފަހު މި ދެ އެކުވެރިން ގުޅިގެން މަސައްކަތް ފެށީ ގެއްލޭ އެއްޗެހި ހޯދޭނެ ޑިވައިސެއް އުފެއްދުމަށް. ނަތީޖާއަކަށްވީ ފޯން ހާލޯގެ ނަމުގަ އާ އީޖާދެއް އުފަންވުން. މިއީ މި ދެ އެކުވެރިން ގުޅިގެން އުފެއްދި މީގެ ފުރަތަމަ ޑިވައިސް. އެއީ 2010 ވަނަ އަހަރު. އޭގެ ފަހުން ކޯބްރާ ޓެގް، އިންސައިޓް، ޓްރެކާރ ވޮލެޓް އަދި ޓްރެކާރ ސްޓިކާ އުފެއްދި. މިއިން ކޮންމެ ޑިވައިސެއްވެސް ކުރީ ޑިވައިސަށް ވުރެ މޮޅު. ޓްރެކާރ ބްރާވޯއަކީ މި ޓީމުން މިހާތަނަށް އުފެއްދި އެންމެ ކާމިޔާބު ޑިވައިސް. ބުއްދީގެ ހަދިޔާ. ޓްރެކާރ ބްރާވޯ އުފެއްދި ކުދިން ވެސް ހަމަ ކުޅަދާނައޭ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަ ކުރެވުނު ކަމަކީ، ކްރިސް ހަރބަޓްގެ ތަޅުދަނޑި ގެއްލުނު ހިސާބުން އޭނަގެ ވިސްނުމަށް މިކަހަލަ މޮޅު އީޖާދެއް ކުރުމުގެ ޚިޔާލު އައިކަން. އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ތިބޭނެކަން މިކަހަލަ ވިސްނުމުން ވިސްނާ ކުދިން. ދެން ކޮންމެ މީހަކަށް އެ ވިސްނޭ މޮޅު ވިސްނުމުގެ ތެރެއިންނެއް އެންމެ ފުރިހަމަ އެއްޗެއް އުފެއްދުމުގެ ފުރުސަތު ނުލިބިދާނެ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް މި ކިޔަނީ ދެއްތޯ އަޅުގަނޑުމެންނަކީ ވަސީލަތްތައް މަދު ނިކަމެތި ގައުމެކޭ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ނިކަމެތިކަމުގަ އަޅުގަނޑުމެން ތިބެދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ޚިޔާލާ އަޅުގަނޑުމެންގެ ވިސްނުމަށް އަންނަ މިހިރަ މޮޅު ޚިޔާލުތައް އަމަލީ މައިދާނުގަ ދެއްކޭނެ ގޮތެއް، އަމަލީ ގޮތުން އެ ވިސްނުން އަޅުގަނޑުމެންނަށް ތަންފީޒު ކުރެވޭނެ ގޮތެއް ވޭތޯ ބެލުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއްތާ ދެއްތޯ؟ ރާއްޖޭގަ މިހާރު އެބަ ހުރި ހުރިހާ ދާއިރާއަކުން ވެސް މަތީ ތައުލީމު ހާސިލް ކުރުމުގެ ފުރުސަތު ހަމަ ވަރަށް ގިނަ ދާއިރާތަކުން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިސާލަކަށް މޮޅު ވިސްނުން ވިސްނާ ކުއްޖަކު ކޮންމެސް ކަހަލަ އަމަލީ މަސައްކަތެއް ކުރާ ކުއްޖަކާ ގުޅިގެން ދެމީހުން އެކުވެގެން މަސައްކަތް ކުރެވިދާނެ. މިސާލަކަށް ދެންމެ މި އިވުނީ ކްރިސް ހަރބަޓާ ކްރިސްޓިއަން ސްމިތްގެ ވާހަކަ. މި ޓްރެކާރ ބްރާވޯ އުފެއްދި ކުދިން. ދެން ކުދިންނަށް ނުވެދާނެ، މީހުންނަސް ވެދާނެ އިނގޭތޯ. ދެން ކޮންމެއަކަސް އެމީހުންގެ ވެސް އެ ކޮލެޖްގަ ކިޔެވުމުގެ ތެރެއިން އެމީހުން އެކަން ތަރައްގީ ކުރަމުން ކޮލެޖް ނިމިގެން އެމީހުން އެ މަސައްކަތް އަމަލީ މައިދާނުގައި ކުރީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހިރަ ކޮލެޖްތަކުގަ ކިޔެވުމުގެ ފުރުސަތު އެބައޮވޭ ވަރަށް ޕްރެކްޓިކަލް، ވަރަށް ވޮކޭޝަނަލް މަސައްކަތްތަކުން ފެށިގެން ވަރަށް އިލްމީ މަސައްކަތްތަކާ ހަމަޔަށް ވެސް. އެހެންވީމަ އެކަލަ އިލްމީ މަސައްކަތުން ސިކުނޑިއަށް ރަނގަޅު މޮޅު ވިސްނުން އަންނަ ކުދިން، ވޮކޭޝަނަލް މަސައްކަތް ކުރާ ކުދިންނާ ގުޅިގެން މަސައްކަތް ކޮށްލައިފިއްޔާ، އަޅުގަނޑަށް ހީވަނީ ހަމަ މިކަހަލަ މޮޅު އުފެއްދުންތައް ދިވެހިރާއްޖޭގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ފެންވަރުން އުފެއްދިދާނެހެން. ކޮންމެހެން އަޅުގަނޑުމެން ނުޖެހޭ އަޅުގަނޑުމެންނާ ހިސާބަށް މިކަހަލަ ކަންތައްތައް އަންނަންދެން މަޑުކުރާކަށް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މިކަހަލަ ވިސްނުން ވިސްނާނެ ކުދިން އުޅޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ކިޔެވުމުގެ ފުރުސަތުގެ ތެރެއިން އެ ލިބޭ ދުވަސްވަރު މިކަހަލަ ކަންތައްތަކާ ދޭތެރޭ ވިސްނާ ޚިޔާލު ކުރާ ކުދިން އެކަހަލަ މަސައްކަތްތައް އަމަލީ ގޮތުން ކުރާނެ ބަޔަކާ ގުޅިލައިގެން މަސައްކަތް ކުރަނިކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މިކަހަލަ މޮޅު ހޯދުންތައް ހޯދާނެ ބަޔަކު ވެދާނެ ހަމަ ދެއްތޯ؟ ބުއްދީގެ ހަދިޔާ. އިންސާނީ ތާރީޚުގަ އަބަދުވެސް އާ ކަންކަން ހޯދާ ބަލާ ދެނެގަނެ އެކަންކަން ކުރާ މީހުން މިކަހަލަ މީހުން އުޅޭ. އަތުގަ މިއޮތް ފޯނާ، ކުރިމަތީގަ މިހިރަ ކޮމްޕިއުޓަރާ، ބޭރުން އެދިޔަ ސައިކަލާ، މި ހުރިހާ އެއްޗަކީ ވެސް އެކި ޒަމާންތަކުގަ މީހުން ހޯދާފަ ހުރި ހޯދުންތަކަށް ލިބިފަ ހުރި އެކި ވަރުގެ ކުރިއެރުންތަކުން އުފައްދާފަ ހުރި އެއްޗެހި. ފޯނަކީ ވެސް 1870ގެ އަހަރުތަކުގެ ތެރޭގަ އެލެގްޒެންޑަރ ގްރެހަމް ބެލް ކިޔާ މީހަކު ފައްކާކުރި މުވާސަލާތީ ވަސީލަތެއް. އެންމެ ފުރަތަމަ ދުރުގަ ހުރި މީހަކަށް ފޯނުން ގުޅާ ވާހަކަ ދެއްކީ ވެސް 1876 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 10 ވަނަ ދުވަހު. އެކަމަކު މިހާރު ކަންތައް އޮތް ގޮތަކީ ދުނިޔެއިން ބޭރުގަ ތިބި މީހުންނަށް ވެސް ހަމަ ފޯނުން ގުޅަންވީ. ގައިމުވެސް ދުނިޔެއިން ބޭރަށް މީހުން ދަތުރު ކުރޭތާ. އަދި އެމީހުންގެ ހާލު ވަގުތުން ވަގުތަށް ބެލޭނެ ގޮތް ވެސް މިހާރު އެބަހުރި. އެކަމަކު އަދި ނުވެ އޮތް ކަމަކީ ވަކި ފާޑެއްގެ ހެދުމެއް އަޅައިގެން އުދުހިފަ ބޭރަށް ތަންތަނަށް އަޅުގަނޑުމެން ކަހަލަ އާދައިގެ މީހުންނަށް ދެވޭނެ ގޮތް ނުވުން. އެކަމަކު މިހާރު ހީވާ ގޮތުން އެކަން ވެސް ދެން ބަދަލު ވެދާނެ. ސްމާޓް ފޯނު ހުރޭ، ސްމާޓް ގަޑި ހުރޭ، ސްމާޓް ޓީވީ ހުރޭ، ސްމާޓް ހެދުން ނުހުންނަންވީ ކީއްވެ؟ އިންސާނިއްޔަތުގެ ސަލާމަތަށްޓަކާ ސްމާޓް ހެދުން އެޅޭނީ ހަމައެކަނި ބެޓްމޭނަށާ އަޔަންމޭނަށް އެކަނިތަ؟ ސްމާޓް އަންޑަވެއާ ނޫނީ ހެދުން ދަށުންލާ ސްމާޓް އަންނައުނު އުފެއްދި ޕްރޮފެސަރ ކާލް ޒެލިކް ބުނާ ގޮތުން ކޮންމެ މީހަކަށް ވެސް މީގެ ހެދުމެއް މިހާރު ބޭނުންވޭ. ބައެއް ދިރާސާތަކުން ދައްކާ ގޮތުގަ 60 އިންސައްތައާ 80 އިންސައްތައާ ދެމެދުގެ މީހުންނަށް އުމުރުގެ ކޮންމެވެސް ހިސާބެއްގަ އުނަގަނޑުމަތީގަ ރިހުމުގެ އުނދަގޫ ތަހައްމަލް ކުރަން ޖެހޭ. މީ ސުޕަ ސޫޓެއް ކޮންމެ މީހަކަށް ވެސް ބޭނުންވާ ކަމުގެ ހެއްކެއް. Honestly, I'm sick and tired of Bruce Wayne and Tony Stark. އާދަޔާ ޚިލާފު ބާރު ހަށިގަނޑަށް ލިއްބައިދޭ ހެދުންލުމުގެ ފުރުސަތު ބެޓްމޭންގެ ބައިކުޅޭ ބްރޫސް ވެއިންއާ އަޔަންމޭން ޓޯނީ ސްޓާކަށް އެކަނި ލިބިގެން އުޅޭތީ އަޅުގަނޑު ހަމަ ހަގީގަތުގަވެސް ފޫހިވޭ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ކޮންމެހެން ޖަރީމާތަކާ ހަނގުރާމަ ކުރާނެ ހެދުމެއް ހަދާކަށް ނޫން. އެކަމަކު، އުނަގަނޑު މަތީގެ ރިހުންތައް އަށަގަތުމުގެ ފުރުސަތު ކުޑަކޮށްދޭނެ ހެދުމެއް އީޖާދު ކުރުން. Crime, but I am fighting against the odds of developing low back pain. ކާލް ޒެލިކްގެ މަޤްޞަދަކީ ލާ ހެދުމުގެ ސަބަބުން އުނަގަނޑު މައްޗަށް ލުއިކޮށްދިނުން. We were able to show that for different leaning and lifting tasks, ގުދުވެގެން އެއްޗެއް އުފުލާއިރު އުނަގަނޑު މަތީގެ މަސްތަކުގެ މަސައްކަތުން 15އާ 45 އިންސައްތަ ދެމެދު މިންވަރެއް ލުއިކޮށްދޭނެ. On average, we were reducing the muscle activity in the low back by about 15 to 45%. މި ހެދުން އެކްޓިވޭޓް ކުރީމަ އުފުލާ ބަރުގެ އެއްބައި ނަގާނީ ބުރަކައްޓާ އުނަގަނޑު މަތީގެ މަސްތަކުގެ ބަދަލުގަ ހެދުމުގަ ހުރި އިލާސްޓިކް ބޭންޑްތަކަށް. If the forces on your discs are too high, this is what can cause your disc bulge. އެއްޗެއް އުފުލެން ވާގޮތަކީ މައިބަދަޔާ ކަށިތަކުގަ ހުންނަ ޑިސްކްތަކަށް ވާންވާނެ. އެހެންވީމަ ޑިސްކްތައް ބޭރަށް ނުކުންނަން ހިފަނީ. އެހެންވެ މި ހެދުމުން ކުރަން މިއުޅޭ ކަމަކީ ރައްކާތެރިކަމެއް ހޯދައިދެނީ. މީ އުނަގަނޑުމަތީގެ ރިހުމަށް އޮތް ފަރުވާއެއް. This is not intended to be a treatment for low back pain. މި ހެދުން އެކްޓިވޭޓް ކުރާނީ ހެދުމުގެ ތެރޭގަ ރައްކާކޮށްފަ އޮންނަ ސުވިޗެއްގަ ޖަހާލުމުން ނޫނީ އެޕެއްގެ އެހީގަ. ސްމާޓް ހެދުން ހަދާފަ ހުންނަނީ އާދައިގެ ސާމާނުން. މިއީ ގަޔަށް ލުއި، ފަސޭހަ އަދި އަގުވެސް ހެޔޮކޮށް ފަހާފަ ހުންނަ ހެދުމެއް. މިހާރު މި އާދެވުނީ ޕްރޮގްރާމް ނިމޭ ހިސާބަށް. މިހިސާބަށް އާދެވުނުއިރު އަޅުގަނޑު އުއްމީދުކުރަން ފޫހިކަމެއް ނެތި އަޑުއައްސަވަން ތިއްބެވި ކަމަށް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުގެ އިތުރުން މިކަމެއް ވީ އަލީ ހިލްމީ، މުހައްމަދު ރަމީޒް، ސާއިދް އަޙްމަދު، އައިޝަތު ރިޒްމީ، އައިޝަތު ނަސީމް، ނާފިޒާ ޢަބްދުއްރަޝީދު، ޚާލިދު އިބްރާހީމް، އާދަމް ރަމީޒް އަދި ޝިފްނާ އަޙްމަދު. މި ޕްރޮގްރާމް އުފައްދާ މި ގެނެސްދިނީ ނުޒްހަތު ޝަމީމް. އަންނަ ހަފްތާގަވެސް އަޅުގަނޑާއެކު މި ވަގުތުކޮޅު ހޭދަކޮށްލައްވާނެ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމް ޢަލައިކުމް.